We are maximum students on the chair. Ma'am, can we change our name when we meeting? Okay. So, today first manam hardware networking class start chese tapudu. First manam konni rules and regulations follow avalsi vastadi. Adi already madam garu cheppuntaru. Nenu malli okasari cheptanu. Okasari chudandi. Okay, ee na screen andake kanipistunda? Respond avandi andaru. Sir, na screen nenu share ichin screen kanipistunda? ओके फाइन कनिपिस्तुंदि ओके इप्पुडु मनं ओकसारि एं चेद्दां अंटे ई जूम लो मनमु कोंतमंदि डेस्क्टाप लो अयिनोल्लु उन्नारु कोंतमंदि एमो मोबाइल लो अयिनोल्लु उन्नारु सो वीळ्ळंदरू एंटंटे फस्ट मनं रीनेम चेसुकोवाल्सिन अवसरं उंदन्नमाट एंदुकंटे मीकु डैली अटेंडेंस अनेदि क्याल्क्युलेट चेस्तारु कदा सो सर्टिफिकेट इच्चेटप्पुडु अटेंडेंस इवन्नी कूडा कन्सिडर चेस्तारु काबट्टि मनं फस्ट रीनेम चेसुकोवडं एला अनेदि ओकसारि चूद्दां मनं फस्ट मनं मीरु सिस्टम लो अंटे इदि कंप्यूटर लो डायरेक्टली कंप्यूटर लो लागिन अयिते गनुक अदि एला चेसुकोवालो चेप्तानु चूडंडि ओके फाइन चूडंडि इक्कड फस्ट जूम रीनेम प्रोसेस इन डेस्कटॉप अंटे मनं सिस्टम लो एला रीनेम चेसुकुंटाम अनेदि ओकसारि चूडंडि इप्पुडु फस्ट मीरु मी सिस्टम मीद मी सिस्टम लो ओपन चेस्ते इट्ला उंटदि मीकु इला उन्नप्पुडु मीकु इंटरफेस इला वस्तुन्नप्पुडु किंद मीरु बॉटम लो चूस्ते किंद इक्कड चूडंडि रेड कलर बॉक्स हाईलैट अयिंदि कदा ई रेड कलर बॉक्स एदैते उंदो अक्कड पार्टिसिपेंट्स अनि चेप्पेसि ओक ऑप्शन उंटदि आ पार्टिसिपेंट्स ऑप्शन मीद क्लिक चेयंडि क्लिक చేసిన తర్వాత నెక్స్ట్ మీకు ఇలా ఒక విండో ఓపెన్ అవుతది అన్నమాట ఒక చిన్న బాక్స్ ఓపెన్ అవుతది దాంట్లో మీరు ఎక్కడ ఉన్నారు అనేది మీరు ఎత్తుకోవాల్సిన అవసరం ఉండదు ఎందుకంటే మీరు మీరు ఎప్పుడు కూడా ఎవరైతే ఎవరి సిస్టం లో వాళ్ళు ఎవరి మొబైల్ లో వాళ్ళు పేరు ఫస్ట్ టాప్ లో ఉంటదన్నమాట సో అలా అక్కడ మీ పేరు పక్కన మోర్ అని చెప్పేసి ఒక ఆప్షన్ వస్తుంది ఆ మోర్ అనే దాన్ని క్లిక్ చేయండి ఓకే ఆ మోర్ అనే ఆప్షన్ ని క్లిక్ చేసిన తర్వాత నెక్స్ట్ రీనేమ్ అని చెప్పేసి ఒక ఆప్షన్ ఉంటుంది ఆ మోర్ మీద క్లిక్ చేసిన తర్వాత रीनेम ऑप्शन उ रीनेम क्लिक क्लिक तरह पेर मार्चको पेर मार्चक तरह ओके अच्छे प्रेस ओके सर पेर एलाकाले इकड़ा रकर वेरे वेरे डिस्ट्रिक्स वो डिफरेंट डिफरेंट डिस्ट्रिक्स सो डिफरेंट डिफरेंट डिस्ट्रिक्स चूँ डिस्ट्रिक्ट को चूँ ईस्ट गोदावरी की चंदन वाले ईजी अंडर स्कोर ओके ईजी अंडर स्कोर पेर पटे अलागे वेस्ट गोदावरी अच्छे डब्ल्यूजी अंडर स्कोर युवर नेम विशाखपट्नम अच्छे वीएसकेपी अंडर स्कोर युवर नेम तरवा कड़प अच्छे केडीपी कर्नूल अच्छे केएनएल कृष्णा अच्छे केआरए श्रीकाकुलम अच्छे एसकेएलएम विजयनगरम अच्छे वीजेडएनएम प्रकाशम अच्छे पीकेएसएम अनंतपुरम अच्छे एटीपी नेल्लूर अच्छे एनएलआर गुंटूर अच्छे जीएनटी अंड चित्तूर अच्छे सीटीआर मी एदैते डिस्ट्रिक्ट उंदो आ डिस्ट्रिक्ट कोड पेट्टी अंडर स्कोर इच्ची मी नेम इच्चुकोंडि अंदरू ओकसारि स्क्रीन षाट तीसुकोंडि लेदा मी डिस्ट्रिक्ट नेम इप्पुडे रासुकुंटे रासुकोनि पक्कन पेट्टुकोनि मार्चुकोंडि ओके सो नेनु इप्पुडु सिस्टम लो एला चेयालो चेप्पानु कदा नेक्स्ट एंटंटे मोबाइल लो जूम रीनेम प्रोसेस इन मोबाइल मोबाइल लो एला चेसुकोवालंटे मीरु मोबाइल स्क्रीन इला मीकु मामूलुगा अयिते इट्ला वस्तुंदि ఇలా వచ్చిన తర్వాత మీకు కింద చూస్తే పార్టిసిపెంట్స్ ఇక్కడ కూడా పార్టిసిపెంట్స్ అనే ఆప్షన్ ఉంటది కదా ఆ పార్టిసిపెంట్స్ అనే ఆప్షన్ మీద క్లిక్ చేయండి క్లిక్ చేసిన తర్వాత ఇక్కడ మీకు మీ పేరు టాప్ లో ఉంటది ఆ టాప్ దగ్గరికి వచ్చిన తర్వాత ఆ దాని మీద క్లిక్ చేస్తే మీకు ఇలా రీనేమ్ అని చెప్పేసి వస్తుందన్నమాట రీనేమ్ అని వస్తది ఆ రీనేమ్ మీద క్లిక్ చేస్తే మీకు రీనేమ్ అనేది అవుతదన్నమాట ఓకే సో దిస్ ఇస్ ద ప్రాసెస్ ఇన్ మొబైల్ అండ్ డెస్క్టాప్ सो अंदर स्पीड नेम्स अने चेंजेस
కన్ఫ్యూజింగ్ గా అనిపిచినా టుమారో క్లాస్ కి జాయిన్ అయ్యేటప్పుడు రీనేమ్ చేసుకోండి. మొబైల్ లో ఎలా చేయాలి అనే ప్రాసెస్ సార్ చెప్తున్నారు. జస్ట్ బీ పేషెంట్ సార్. ముగ్రా సార్, ఆర్ యూ దేర్? కోడ్ పెట్టి తర్వాత అండర్ స్కోర్ ఇచ్చి మీ నేమ్ ఇవ్వాలని చెప్పాను. ఆల్రెడీ సిస్టమ్ లో ఎలా చేయాలో చెప్పాను కదా. మన మళ్ళీ మనం మొబైల్లో ఎలా చేయాలో ఒకసారి చెప్తాం. ఒకసారి చూడండి, మొబైల్లో చేయాలనుకుంటే ఇక్కడ చూడండి. ఫస్ట్ ఇక్కడ మీ మొబైల్లో ఇక్కడ నా స్క్రీన్లో కనిపిస్తుంది కదా, మొబైల్ కింద మీకు పార్టిసిపెంట్స్ అని చెప్పేసి ఒక ఆప్షన్ ఉంటుంది చూడండి. అక్కడ రెడ్ కలర్లో హైలైట్ అయింది కదా బాక్స్, అలాగా ఒక పార్టిసిపెంట్ ఆప్షన్ ఉంటుంది, అది క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత నెక్స్ట్ మీ నేమ్ అనేది టాప్లో ఉంటుంది అనమాట, అన్నిటికన్నా టాప్లో. ఆ టాప్లో ఉన్నదాన్ని మీరు క్లిక్ చేస్తే మీకు ఇట్లా రీనేమ్ అని చెప్పేసి ఒక ఆప్షన్ వస్తుంది. ఆ రీనేమ్ అనే ఆప్షన్లో క్లిక్ చేసి మీ నేమ్ నేమ్ చెప్పిన ఫార్మాట్లో రీనేమ్ చేసుకొని ఉండండి. ఓకే ఫైన్. సో నెక్స్ట్ వీడియో వచ్చేసి మనకి నెక్స్ట్ నెక్స్ట్ మన ప్రాసెస్లోకి వచ్చేసి మనం హార్డ్వేర్ నెట్వర్కింగ్లోకి వెళ్దాం. మనం అసలు ఇందులో ఏమేమి కంటెంట్స్ వస్తాయి ఇవన్నీ ఒకసారి చూద్దాం మనం. ఓకే ఓకే ఫైన్. ఇది ఓపెన్ అవుతుంది, ఒక నిమిషం ఉండండి. ఓకే ఫైన్, ఇది మీకు కనిపిస్తుంది కదా. సో మీరు ఆల్రెడీ పోస్టర్ చూసే ఉంటారు. సో ఇందులో ఏమేమి వస్తాయి అని చెప్పేసి ఒకసారి మళ్ళీ ఒకసారి మనం చూద్దాం. ఈ పర్టికులర్గా ఈ హార్డ్వేర్ అండ్ నెట్వర్కింగ్ కోర్సులో మనకి ఇక్కడ హార్డ్వేర్ అండ్ నెట్వర్కింగ్ రెండు నేర్పుతాం. ఇక్కడ హార్డ్వేర్కి సంబంధించిన కొన్ని విషయాలు, నెట్వర్కింగ్కి సంబంధించిన కొన్ని విషయాలు అవన్నీ నేర్పుతాం. ఇందులో మీ దగ్గర సార్ మాకు సిస్టమ్ ఉండాలా అనేమి రూల్ ఏం లేదు. మాకు సిస్టమ్ ఉండాలా, హార్డ్వేర్ లైవ్లో ఉండాలా అనేం రూల్ లేదు. ఉంటే ఓకే, లేదంటే మాత్రం మీరు ఏంటంటే జస్ట్ ఇప్పుడు మేము చెప్పే వీడియోస్ మీరు ఫాలో అయ్యి మీరు ఏ ప్రాబ్లమ్కి ఏ ప్రాబ్లమ్కి ఎలా ట్రబుల్ షూట్ చేయాలో మీరు నేర్చుకున్నారనుకోండి, ఆటోమేటిక్గా మీకు ఇవన్నీ కూడా మీకు ఈజీగా వస్తాయి అన్నమాట. అండ్ రెండోది ఏంటంటే ఇక్కడ ఫస్ట్ మన ఇక్కడ కంటెంట్స్ ఏం కావాలైతే ఒకసారి చూద్దాం చూడండి. ఇక్కడ ఇక్కడ ఫస్ట్ ఏంటంటే ఇంట్రడక్షన్ ఆఫ్ హార్డ్వేర్ అండ్ సాఫ్ట్వేర్, అంటే ఇక్కడ ఫస్ట్ హార్డ్వేర్ కాంపోనెంట్స్ ఏముంటాయి, సాఫ్ట్వేర్ కాంపోనెంట్స్ ఏముంటాయి అనేది మనం థియరిటికల్గా కొన్ని తెలుసుకోవాల్సిన అవసరం ఉంది. అవి తెలుసుకున్న తర్వాత మీకు ప్రాక్టికల్గా అవి లైవ్లో బయట ఎలా ఉంటాయి, ఏమేమి టైప్స్ ఉన్నాయి, అవన్నీ కూడా మీకు చూపించడానికి ట్రై చేస్తాను నేను. తర్వాత కాంపోనెంట్స్ ఆఫ్ కంప్యూటర్, కంప్యూటర్లో ఉన్న కాంపోనెంట్స్ ఏంటి, అంటే ఇన్పుట్ కాంపోనెంట్స్ ఏంటి, అవుట్పుట్ కాంపోనెంట్స్ ఏంటి, ఇట్లాంటివి అవన్నీ చూపిస్తాం. తర్వాత మదర్ బోర్డ్ అండ్ చిప్సెట్స్ అండ్ మైక్రో ప్రాసెసర్ కాన్సెప్ట్ అండ్ లేటెస్ట్ అవైలబుల్ ఇన్ మార్కెట్, అంటే ఏంటంటే ఇప్పుడు ఫస్ట్ మదర్ బోర్డ్స్, చిప్సెట్స్, మైక్రో ప్రాసెసర్స్ ఇలా, అంటే ఇప్పుడు మదర్ బోర్డ్స్ అంటే ఒక రకమైన మదర్ బోర్డ్స్ ఉండవు, రకరకాల డిఫరెంట్ టైప్స్ ఆఫ్ మదర్ బోర్డ్స్ ఉంటాయి. చిప్సెట్స్ అంటే ఏంటంటే ప్రాసెసర్లు అనమాట. ఇప్పుడు మనకి ఇంటెల్ ప్రాసెసర్లు అలాంటివి ఉంటాయి కదా, అలాంటి ప్రాసెసర్లు గట్రా ఏ టైప్స్ ఉన్నాయి, లేటెస్ట్ మార్కెట్లో ఏం జరుగుతుంది, అవన్నీ ఎలా ఇన్స్టాల్ చేయాలి అనేది కూడా చెప్తాం అన్నమాట. తర్వాత బేసిక్స్ అండ్ ఒకసారి అంటే ఇక్కడ ఎక్కువ మంది జాయిన్ అవుతున్నారు కదా, సో దానివల్ల డిస్టర్బెన్స్ వస్తుంది అనుకుంటా. ఇప్పుడు ఓకే కదా వాయిస్?
ఓకే ఫైన్ ఓకే డన్ ఇప్పుడు ఏంటంటే నెక్స్ట్ మనకి ఏంటి బేసిక్స్ అండ్ టైప్స్ ఆఫ్ ఫ్లాపీ డ్రైవ్స్ అండ్ హార్డ్ డిస్క్ డ్రైవ్స్ డివిడి డ్రైవ్స్ అండ్ ర్యామ్ ఎస్ఎంపిఎస్ బయోస్ ఎట్సెట్రా అంటే ఏంటి ఇప్పుడు మనం నార్మల్ ఒక ల్యాప్టాప్ సిపియు ల్యాప్టాప్ కాకుండా నార్మల్గా ఇప్పుడు సిస్టమ్ ఇన్స్టాల్ చేసేటప్పుడు హార్డ్ డిస్క్ డ్రైవ్లు డివిడి డ్రైవ్లు ర్యామ్స్ ఎస్ఎంపిఎస్లు బయోస్ బ్యాటరీస్ ఇవన్నీ రకరకాలు ఉంటాయి కదా ఇవన్నీ ఎన్ని రకాలు ఉన్నాయో వాటిని ఎలా ఇన్స్టాల్ చేయాలనేది అప్పటికప్పుడే మీకు లైవ్లో చేయడం జరుగుతుంది ఓకే తర్వాత హ్యాండ్లింగ్ అండ్ హోల్డింగ్ సెన్సిటివ్ ఎక్విప్మెంట్స్ అంటే అందులో కొన్ని సెన్సిటివ్ ఎక్విప్మెంట్స్ ఉంటాయి హ్యాండ్లింగ్ అంటే హ్యాండ్లింగ్ హోల్డింగ్ అంటే అర్థం ఏంటంటే మనం అసెంబుల్ చేసినప్పుడు తర్వాత డిసెంబుల్ చేసేటప్పుడు అంటే ఇప్పుడు సిపియుని మొత్తం డిస్మాండిల్ బయటకు తీసే మొత్తం అన్ని ఒక ఏ పార్ట్గా పార్ట్స్ సెపరేట్ చేసినప్పుడు మళ్ళీ అన్ని పార్ట్స్ ఒక చోట చేర్చి సిపియు కింద మార్చేటప్పుడు కొన్ని కొన్ని సెన్సిటివ్ పార్ట్స్ ఉంటాయన్నమాట ఆ పార్ట్స్ని ఎలా పట్టుకోవాలి ఎలా హ్యాండిల్ చేయాలి ఎలా ఇన్స్టాల్ చేయాలి అనేది చెప్తాం అన్నమాట తర్వాత ఇన్స్టాలింగ్ మదర్ బోర్డ్ అండ్ చూసింగ్ క్యాబినెట్ ఓకే ఇన్స్టాలింగ్ మదర్ బోర్డ్ని ఎలా ఇన్స్టాల్ చేసుకోవాలి తర్వాత క్యాబినెట్ని ఎలా చూస్ చేసుకోవాలి మొత్తం ఎక్కడ ఇది ఏ క్యాబినెట్ ఎక్కడి నుంచి అసెంబుల్ చేయడం మొదలు పెట్టాలి ఎక్కడి నుంచి విప్పడం మొదలు పెట్టాలి అనేది కూడా చెప్తాం అన్నమాట తర్వాత కూలింగ్ కన్సిడరేషన్స్ ఇన్స్టాలింగ్ సిపియు కూలింగ్ కన్సిడరేషన్స్ అంటే ఏంటంటే ఇక్కడ ఇప్పుడు మనకి సిపియు నుంచి మీరు ఫ్యాన్ ఇప్పుడు ఎప్పుడు కూడా ఏ సిస్టమ్ ఓపెన్ చేసినా ఫస్ట్ ఫ్యాన్ తిరగడం మొదలు పెడుతుంది కదా అలా కూలింగ్ కన్సిడరేషన్స్ ఏంటి ఎలా కూల్ అవుతుంది కంప్యూటర్ అనేది దానికి సంబంధించిన విషయాలు చెప్తాం ఓకే షేరింగ్ ఎక్స్ప్లెయిన్ చేస్తారు కొంచెం ఓకే ఫైన్ తర్వాత నెక్స్ట్ తర్వాత కూలింగ్ కన్సిడరేషన్స్ చెప్పిన తర్వాత నెక్స్ట్ అసెంబ్లింగ్ ఆఫ్ డిఫరెంట్ పార్ట్స్ ఆఫ్ కంప్యూటర్స్ నోయింగ్ పోర్ట్స్ అండ్ వైర్స్ అటాచ్డ్ ఇన్ ద పీసీ అంటే ఏంటంటే పోర్ట్లు డిఫరెంట్ కైండ్స్ ఆఫ్ పోర్ట్స్ ఉంటాయి ఆ పోర్ట్స్ అండ్ సాకెట్స్ అండ్ రకరకాలు ఉంటాయి అన్నమాట ఆ పోర్ట్స్ సాకెట్స్ ఆ వైర్స్ డిఫరెంట్ పీసీలో ఉన్న డిఫరెంట్ కైండ్స్ ఆఫ్ వైర్స్ ఏముంటాయి అవన్నీ చెప్తాం తర్వాత నోయింగ్ సాటా స్లాట్స్ అంటే సాటా ఐడి రెండు డిఫరెంట్ పిన్ కాన్ఫిగరేషన్స్ ఉంటాయి అవి ఎలా కనిపెట్టాలి ఎలా గుర్తించాలి వాటిని ఎలా ఇన్స్టాల్ చేయాలి అనేది కూడా చెప్తాను ఓకే ఓకే వాయిస్ రావడం లేదా అది సార్ రెస్పాండ్ అవ్వండి నా వాయిస్ రావట్లేదా మేడం మీ వాయిస్ కట్ అయిపోతుంది వెనకాల కొంచెం కన్స్ట్రక్షన్ వర్క్ జరుగుతుంది కాలేజ్లో సో అందుకని చెప్పేసి డోంట్ వరీ రేపటితో ఆగిపోతుంది ఈ రోజు వరకు ఉంటుంది తర్వాత ఇన్స్టాలేషన్ ఆఫ్ ఓఎస్ మనకి అన్నిటికన్నా ఎక్కువ ఇదే కదా ఇప్పుడు నోవింగ్ సాటా ఐడి అయిన తర్వాత సిమాస్ సెట్టింగ్స్ బయోస్ సెట్టింగ్ కాన్ఫిగరేషన్స్ ఇవన్నీ కూడా చెప్తాం ఆ తర్వాత ఏంటంటే నెక్స్ట్ ఇప్పుడు ఇన్స్టాలింగ్ ఆఫ్ ఓఎస్ ఆపరేటింగ్ సిస్టమ్ ఎలా ఇన్స్టాల్ చేయాలి లైనక్స్ని ఎలా ఇన్స్టాల్ చేయాలి విండోస్ని ఎలా ఇన్స్టాల్ చేయాలి అనేది చెప్తాం అనమాట అంటే విండోస్ కూడా రకరకాల ప్రాసెస్ ఉంటాయి కదా ఎక్స్ప్లెయిన్ వన్ సెకండ్ సార్ జస్ట్ ఇవి కంటెంట్స్ ఇప్పుడు ఎక్స్ప్లెయిన్ వన్ సెకండ్ అనడానికి ఏం లేదు జస్ట్ ఏంటంటే ఏమేమి కంటెంట్స్ ఆల్రెడీ మీకు పోస్టర్లో చెప్పాను దాన్ని మళ్ళీ రిమైండ్ చేస్తున్నాను అంతే ఏమేమి ఉంటాయి అనేది మిమ్మల్ని మెంటల్గా రెడీ చేస్తున్నాను అనమాట మొత్తం అన్ని ఏమేమి నేర్చుకోబోతున్నారని ఇంకా ఇక్కడ ఉన్న కంటెంట్స్తో పాటు డిఫరెంట్ కంటెంట్స్ అన్ని కూడా నేను చెప్తాను ఓకే అప్లికేషన్ యూటిలిటీ సాఫ్ట్వేర్ హ్యాండిలింగ్ వైరస్ని ఎలా హ్యాండిల్ చేసుకోవాలి అది కూడా చెప్పాలి తర్వాత నెట్వర్కింగ్ బేసిక్స్ ఇక్కడ నుంచి ఇప్పుడు దాకా ఆ వైరస్ల హ్యాండ్లింగ్ ఇక్కడ వరకు ఏంటంటే హార్డ్వేర్ పార్ట్ అయిపోయింది అనమాట ఆ తర్వాత నెట్వర్కింగ్ బేసిక్స్ అనమాట అక్కడ నుంచి నెట్వర్కింగ్ స్టార్ట్ అవుద్ది సో నెట్వర్కింగ్లో డిఫరెంట్ వైర్స్ హబ్స్ కనెక్టర్స్ పంచింగ్స్ క్రింపింగ్ టూల్స్ అంటే ఇప్పుడు నెట్వర్కింగ్ సపోజ్ ఇప్పుడు నేను ఇప్పుడు దాకా ఏంటంటే ఒక సిస్టమ్ని ఇన్స్టాల్ చేయడం నేర్చుకున్నాను ఆపరేటింగ్ సిస్టమ్ ఐడి నేర్చుకున్నాను ఆ తర్వాత మొత్తం సిస్టమ్కి సంబంధించిన అన్ని రకాల రిక్వైర్మెంట్స్ పెట్టడం నేర్చుకున్నాను తర్వాత నెక్స్ట్ ఏం చేయాలి మనం ఇంటర్నెట్ వేయించుకుంటాం కదా సో ఇంటర్నెట్ వేయించుకునేటప్పుడు ఇంటర్నెట్ వైర్స్ని ఎలా కనెక్ట్ చేస్తాం తర్వాత డిఫరెంట్ కైండ్స్ ఆఫ్ వైర్స్ ఉంటాయి హబ్స్ ఉంటాయి అంటే ఇప్పుడు చూడండి ల్యాన్ కనెక్షన్స్ ఎట్లా ఇచ్చుకోవాలి ఆ తర్వాత ఆ ల్యాన్ కేబుల్స్ని ఎలా తయారు చేయాలి అవన్నీ కూడా నేను మీకు చేసి చూపిస్తాను ఓకేనా ఆ తర్వాత స్విచ్చెస్ ఐఓ సాకెట్స్ ఓకే ఐఓ అంటే ఇన్పుట్ అవుట్పుట్ సాకెట్స్ అనమాట సాకెట్స్ ఏముంటాయి ఇవన్నీ కూడా చెప్తాను తర్వాత క్రియేషన్ ఆఫ్ క్రాస్ వైర్ అండ్ డైరెక్ట్ కేబుల్స్ అంటే ఏంటి ఇప్పుడు మనం ఇంటర్నెట్లోని ఈథర్నెట్ కేబుల్స్తో మనం కనెక్ట్ చేస్తాం కదా ఇంటర్నెట్ని ఆ ఇంటర్నెట్ ఈథర్నెట్ కేబుల్స్తో కనెక్ట్ చేసే ప్రాసెస్లో మనకి క్రాస్ వైర్ కనెక్షన్స్ ఉంటుంది డైరెక్ట్ కేబుల్స్ ఉంటాయి అనమాట రెండు రకాల కేబుల్స్ ఉంటాయి తర్వాత
IP and setting up a computer on LAN. అంటే ఐపిని ఇది ఇంటర్నెట్ ప్రోటోకాల్ని ల్యాన్ లో మనం ఎలా సెట్ చేయాలి ఓకే అది అది కూడా చెప్తాం అన్నమాట అంటే ల్యాన్ మనం ఎలా కాన్ఫిగరేషన్ చేయాలనేది చెప్తాం తర్వాత ఆడియో అండ్ వీడియో డివైసెస్ మనకి ఇప్పుడు తర్వాత అన్ని అయిపోయిన తర్వాత ఇప్పుడు ఎలాంటి క్లాసెస్ పెట్టాలన్నా సినిమాలు చూడాలన్నా ఏం చూడాలన్నా సరే ఆడియో అండ్ వీడియో అనేది కంపల్సరీ కదా ఆడియో వీడియో సెట్టింగ్స్ ఏం చేసుకోవాలి ఏమేమి ప్లేయర్స్ ఇన్స్టాల్ చేసుకుంటే బెటర్గా ఉంటుంది ఇవి కూడా చెప్తారన్నమాట తర్వాత టీసీ కేర్ అండ్ మెయింటెనెన్స్ అండ్ పవర్ ఇష్యూస్ తర్వాత లాస్ట్ అండ్ ఫైనల్ ఏంటంటే పీసీ కేర్ ఇప్పుడు ఈ మొత్తం మన పర్సనల్ కంప్యూటర్ని ఎలా మెయింటెనెన్స్ చేసుకోవాలి పవర్ ఇష్యూస్ వచ్చేటప్పుడు దాన్ని ఎలా హ్యాండిల్ చేయాలి అనేది మనం నేర్పిస్తాం తర్వాత లాస్ట్ అండ్ ఫైనల్ ట్రబుల్ షూటింగ్ పీసీ హార్డ్వేర్ మనం అసెంబుల్ చేయడం నేర్చుకో ఇవన్నీ అసెంబుల్ చేయడం డిసెంబుల్ చేయడం ఇన్స్టాల్ చేయడం ఇవన్నీ నేర్చుకుంటున్నాం ఇవన్నీ చేసిన తర్వాత అలాగే ఎల్లకాలం పనిచేయవు కదా సో లాస్ట్లో మనకి ఇవన్నీ ఒకదాని తర్వాత ఒకటి ఏదో టైంలో ప్రాబ్లమ్స్ వస్తూ ఉంటాయి అలా ఏ ప్రాబ్లం వచ్చినప్పుడు ఏది హ్యాండిల్ చేయాలి అనేది కూడా చెప్తాను అన్నమాట మాక్సిమం ఈ క్లాస్ డ్యూరేషన్ వచ్చేసి 40 to 45 hours ఉంటుంది ఓకే కొంచెం మీరు పేషెన్స్గా వింటే కనుక కరెక్ట్గా మనం ప్లాన్ చేసుకుంటే 45 hours అట్లా ఉంటుంది అనమాట ఇది డైలీ 1.5 hour క్లాస్ మాత్రమే ఉంటుంది 10 to 11:30 వరకు ఉంటుంది అంటే మ్యాక్సిమం మనం 10కి స్టార్ట్ అవుతుందంటే మ్యాక్సిమం అందరూ 10:05 కి 10:10 కి అలా వస్తున్నారు కాబట్టి ఇంకా అటు ఇటుగా ఒక 1 hour 20 minutes అట్లా క్లాస్ అనేది కంటిన్యూస్గా జరుగుతుంటుంది అనమాట ఓకే సో దిస్ ఈజ్ అబౌట్ ఇప్పుడు సరే ఇదంతా అయిపోయింది ఇవన్నీ నేర్చుకున్న తర్వాత మాకేంటి అంటే ఇక్కడ ఫస్ట్ ఏంటంటే మీకు ఫ్రీ థియరీ నోట్స్ అండ్ ప్రాక్టికల్ మెటీరియల్స్ అవి ఇచ్చేస్తాం అనమాట మీకు అంటే మా దగ్గర నా దగ్గర ఏదైతే మెటీరియల్ ఉందో దానికి సంబంధించిన మెటీరియల్స్ బుక్స్ రెఫరెన్స్ బుక్స్ అవన్నీ కూడా నేను మీకు ఇవ్వడం జరుగుతుంది తర్వాత ఫ్రీ సర్టిఫికేషన్ ఇది చేయడం వల్ల మీకు ఎటువంటి మీరు దీనికోసం మీరు ఎటువంటి ఖర్చు పెట్టక్కర్లేదు రిజిస్ట్రేషన్ ప్రాసెస్ కానీ క్లాసులు ఉండడానికి కానీ సర్టిఫికేషన్ కానీ మీరు ఎటువంటి డబ్బులు పే చేయక్కర్లేదు అదంతా కూడా ఫ్రీ ఓకే బికాస్ దిస్ ప్రోగ్రామ్ ఈస్ కనెక్టెడ్ బై ఆంధ్రప్రదేశ్ స్టేట్ స్కిల్ డెవలప్మెంట్ కార్పొరేషన్ గవర్నమెంట్ ఆర్గనైజేషన్ కాబట్టి మీ నుంచి డబ్బులు అనేది గవర్నమెంట్ పే చేస్తుంది మీరు జస్ట్ వింటే సరిపోతుంది తర్వాత ప్రొవైడింగ్ జాబ్ ఆపర్చునిటీస్ ఆర్ ఇంటర్న్షిప్ ఆపర్చునిటీస్ టు సర్టిఫైడ్ క్యాండిడేట్స్ ఎవరైతే సర్టిఫై అవుతారో మా దగ్గర ఏదైనా జాబ్ ఆపర్చునిటీస్ ఉంటే డెఫినెట్గా వాళ్ళకి పర్సనల్గా కాల్స్ వెళ్ళి రెఫరెన్స్లు వస్తాయి అన్నమాట ఇక్కడ పాస్ అయిన సర్టిఫికేట్ చూపిస్తే వాళ్ళు జాబ్ ఇచ్చే ఛాన్సెస్ ఎక్కువ ఉంటాయి అన్నమాట బుక్ ఎలా ఇస్తారంటే వాల్యూమ్ లోగా ఉందన్న అది అండి వాల్యూమ్ లోగా ఉందా అది ఫుల్ వాల్యూమ్ పెట్టానండి నేను కాకపోతే ఒక నిమిషం ఉండండి ఇందులో మైక్ క్లియర్ అంట కదా కొంతమంది క్లియర్ అంటున్నారు కొంతమంది లో అంటున్నారు సో అది చూడండి ఏంటి ప్రాబ్లం అనేది ఓకే ఒక ఫైన్ ఒక నిమిషం ఉండండి ఓకే ఫైన్ సారీ ఫర్ ద బ్రేక్ ఓకే సో ఈ బెనిఫిట్స్ అవన్నీ ఇందులో ఉన్న బెనిఫిట్స్ అవన్నీ కూడా మీకు ఇట్లా వస్తాయన్నమాట సో మీరు చేయాల్సింది ఏంటంటే జస్ట్ మీరు పెట్టే సరిపోద్ది క్లాసెస్ అన్నీ కూడా మీకు డౌట్స్ ఇవన్నీ కూడా మీకు వాయిస్ నేను ఇంకా ఇప్పుడు ఇప్పుడే మాట్లాడుతున్నాను ఇందాక మాట్లాడలేదు అందుకే మీకు నాట్ ఆడబుల్ అనమాట ఫైన్ ఇప్పుడు ఏంటంటే ఇప్పుడు దీనికి సంబంధించి నేను ఏం చేస్తానంటే సార్ మాకు ఈ మెటీరియల్స్ ఎలా ఇస్తారు ఇవన్నీ ఇప్పుడు ఇస్తారు ఇవన్నీ మీకు డౌట్ ఉండొచ్చు నేను ఏం చేస్తానంటే ఈ రోజు నుంచి ప్రతి క్లాస్ని కూడా నేను ఇది రికార్డింగ్లో ఉన్న క్లాసెస్ కదా సో ఈ క్లాసెస్ అన్నీ కూడా నేను ఏం చేస్తానంటే రికార్డ్ చేసి యూట్యూబ్లో అప్లోడ్ చేస్తాను మీకు దానికి సంబంధించి ఒక 2 days తర్వాత రేపు కానీ ఎల్లుండి నుంచి మీకు ఒక గూగుల్ ఫామ్ అనేది ఇవ్వడం జరుగుతుంది దాంట్లో అమ్మాయిలు అబ్బాయిలు సపరేట్గా మీరు ఇది అమ్మాయిలు అబ్బాయిలు అందరూ ఫిల్ చేసిన తర్వాత మీకు సపరేట్గా గర్ల్స్కి బాయ్స్కి సపరేట్గా హార్డ్వేర్ నెట్వర్కింగ్ గ్రూప్ అనేది క్రియేట్ చేయడం జరుగుతుంది క్రియేట్ చేసిన తర్వాత నెక్స్ట్ మీకు ఏం జరుగుతుంది నెక్స్ట్ ఏంటంటే ఆ రోజు నుంచి డైలీ చెప్పిన ఫస్ట్ రోజు నుంచి డైలీ చెప్పిన క్లాసెస్ మెటీరియల్స్ అందులో పోస్ట్ చేయడం జరుగుతుంది అండ్ మీకోసం సపరేట్గా ఒక గూగుల్ డ్రైవ్ అనేది పెట్టడం జరుగుతుంది ఆ గూగుల్ డ్రైవ్ లింక్ కూడా మీకు గ్రూప్స్లో ఇస్తాను ఆ గూగుల్ డ్రైవ్లో మీరు ఏంటంటే ఆ రెగ్యులర్గా జరుగుతున్న క్లాసెస్ కానీ తర్వాత వీడియో లింక్స్ అవన్నీ కూడా దాంట్లో ఉంటాయి ఓకే సో దిస్ ఇస్ ద ప్రాసెస్ అన్నమాట ఓకే ఇంకా ఏమైనా డౌట్స్ ఉన్నాయా డౌట్స్ ఉన్నాయా ఇంకా ఏమన్నా
ओके फाइन अंड इंदा सर्टिफिकेट इंदा अड़गर सर सर्टिफिकेट ओनली 300 मेंबर्स के इतारा ओके 300 मेंबर्स कटे इक मरी इक मन की मीटिंग लिमिट 300 का एंटे इप्ड सपोज 300 लिमिट दाटो इंका विनकोटे कम चेयरेंटे नेसारी यूट्यूब एवर मीट जॉन अव इबंधो वाल यूट्यूब फा यूट्यूब फाव ओके सर प्राक्टिकल नॉलेज ट्रेनिंग प्राक्टिकल नॉलेज ट्रेनिंग अंत इक ऐक्चुअल अब मदर बोर्ड को रेडी उठे प्राक्टिकल नॉलेज ट्रेनिंग इवे जरूरत बट मन दर मेटीरियल कदा प्रस्ताव के चूपा स्टेप बै स्टेप एलाद नोट्स एलाद इस्ता डेली क्लास उ क्लास अने डी उड़ी 20 दादापू 25 डेस वरुक डेली 1.5 अवर् कदा मत मैं 40 अवर्स अब्बी 25 डेस 30 डेस वरुक क्लास अने कंटिव ओके डोंट वरी फाइन ओके ओनली 300 मेंबर्स अंटे एला अंटे गुर्तुपेट्टुकोंडि 300 मेंबर्स అంటే ఇక్కడ మరి మీటింగ్ లిమిట్ 300 ఉంది కాబట్టి మీరు ఒకవేళ అవ్వాలనుకుంటే కనుక మీకు గూగుల్ ఫామ్ ఒకటి ఇస్తానను కదా దాంట్లో మీరు ఫిల్ చేసినట్టయితే ఆ గూగుల్ ఫామ్ దాంట్లో ఫిల్ చేసినట్టయితే మీకు ఒక గ్రూప్ క్రియేట్ చేస్తాను కదా ఆ గ్రూప్ లో డైలీ అప్డేట్స్ పెడతారు ఎవరైతే జాయిన్ అవ్వలేకపోతున్నారో వాళ్ళు జాయిన్ అవ్వండి ఓకే అలా వాళ్ళు దాంట్లో జాయిన్ అయితే అప్పుడు మీరు మోర్ దాన్ 300 మెంబర్స్ కూడా రావచ్చు సార్ వి కెన్ సార్ వి హావ్ ఓన్ సిస్టమ్ అండ్ మదర్ బోర్డ్ अटे उंटे एवर दरते ओन मदर बोर्ड सीपीयू उयी ओके चयी ने नोट प्रॉब्लम मिगता वालू स्टेप बै स्टेप नेपड़ना थीरी नोट्स मेटे मेटे एपड़ना सर एना इंटरव्यू के देना सर इमीडियट रेस्पे एंकंटे प्राक्टिकल नॉलेज एंतना मन रातपूर्वक मन दर एविडेंस लेकिन मनल बिलीव चेयर सो अंदे we have inbuilt cpu okay inbuilt cpu aithe okay fine malli danni dismantle chesi malli close malli mana open chestam okay sir I am btech csc first year I am new to this class meere em kangara padakandi nenu ikkada kottaga vachanu paataga vachana nem ledhu zero knowledge nunchi mana hardware networking start chestam edo naakedo telusu meekedo kontha telusu ani cheppesi appohal tho kaakunda manam zero knowledge nunchi class anedi start chestam What is computer అనే క్వశ్చన్ నుంచి స్టార్ట్ చేసి కంప్లీట్ గా నేను ఇందాక మీకు కంప్యూటర్ వాట్ ఇస్ కంప్యూటర్ అనే దాంతో స్టార్ట్ చేసి కంప్యూటర్ ట్రబుల్ షూటింగ్ తో ఎండ్ చేస్తాం అన్నమాట ఓకే గూగుల్ ఫామ్ ఎప్పుడు ఇస్తారంటే రేపు ఇస్తాను ఎందుకంటే మనకి కౌంట్ చాలా ఎక్కువ చేసింది కదా సో గూగుల్ ఫామ్ రేపు ఇస్తాను నేను ఓకే కొంతమంది ఎవరైతే జాయిన్ అవ్వలేకపోతున్నారో వాళ్ళు రేపు నా నంబర్ పర్సనల్ నంబర్ కూడా ఇస్తాను ఆ నంబర్ కి నాకు మెసేజ్ పెడితే వాళ్ళకు కూడా గూగుల్ ఫామ్ ఇస్తాను ఆ గ్రూప్ లో యాడ్ అవ్వండి గ్రూప్ లో యాడ్ అయిన తర్వాత గూగుల్ ఫామ్ ఇస్తే అది ఫిల్ చేస్తారు ఫిల్ చేసిన తర్వాత మీ గ్రూప్స్ లో యాడ్ చేస్తారు మీ నంబర్స్ ఓకేనా మీరేమీ కంగారు పడిపోకండి ఎక్కువ అయిపోయారని ఓకే సో జోక్స్ అపార్ట్ ఇంకా ఇక్కడ అయిపోయింది ఇంకా ఇక్కడతో మనకి మొత్తం ప్రీ ప్రొడక్షన్ వర్క్స్ అంటే హార్డ్వేర్ నెట్వర్కింగ్ క్లాస్ స్టార్ట్ చేయడానికి ముందు ప్రీ ప్రొడక్షన్ వర్క్లు అన్నీ కూడా మనకి కంప్లీట్ అయిపోయింది అన్నమాట ఇప్పుడు మనం హార్డ్వేర్ నెట్వర్కింగ్ క్లాసెస్ లోకి వెళ్దాం ఫస్ట్ ఇంట్రడక్షన్ ఆఫ్ హార్డ్వేర్ అండ్ సాఫ్ట్వేర్ అనే దాంట్లోకి వెళ్ళాం కదా మనం సో దానికంటే ముందు ఓకే నెక్స్ట్ ఓకే ఫైన్ సో నా స్క్రీన్ అందరికి కనిపిస్తుందా ఓకే ఫైన్ సార్ ట్రైనింగ్ ఏదో అంటున్నారు ఇక్కడ ఓకే ఇంకా నేనేం మాట్లాడలేదు అందుకే బ్రేక్ అవుతున్నట్టు ఉంది మీకు నేనేం మాట్లాడలేదు ఇక్కడ ఏదో సార్ ఇయర్ ఫోన్స్ యూజ్ చేస్తే క్లియర్ సార్ ఓకే ఫైన్ ఇయర్ ఫోన్స్ యూజ్ చేస్తే వస్తుందా ఓకే ఫైన్ ఇయర్ ఫోన్స్ యూజ్ చేయండి ఇయర్ ఫోన్స్ యూజ్ చేస్తే సౌండ్ అనేది కొంచెం క్లారిటీ ఉంటుంది అనమాట అండ్ ఇక్కడ కొంతమంది ఇక్కడ ఎవరో చిప్ లెవెల్ ట్రైనింగ్ ఉంటుంది అని చెప్పేసి అని అంటున్నారు మనం ముందుకెళ్లే కొద్దీ మీకే తెలుస్తుంది అది ఏ లెవెల్ ఆఫ్ ట్రైనింగ్ అనేది అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ సండేస్లోని పబ్లిక్ హాలిడేస్లోని క్లాస్ అనేది ఉండదు
ఆ టైంలో మీకు చిన్న చిన్న టాస్క్ అవడం జరుగుతుంది మీకు ఇంట్రెస్ట్ ఉంటే మీరు చేసుకోవచ్చు ఓకేనా అంటే సండే ఇలాంటి టైంలో మీ మీ క్లాసెస్ మీ పనులు మీకు ఉంటాయి కదా సో అది హాలిడేని డిస్టర్బ్ చేయని మీ హాలిడేస్ని మనం ఫ్రీ టైంలోనే మనం చెప్పుకుంటాం అనమాట ఓకే అప్ టు 42-45 అవర్స్ ఆఫ్ దిస్ క్లాస్ ఓకే ఫైన్ ఫస్ట్ ఈరోజు మన క్లాస్ ఏంటంటే హార్డ్వేర్ అండ్ నెట్వర్కింగ్ రైట్ మన క్లాస్ ఏంటంటే హార్డ్వేర్ అండ్ నెట్వర్కింగ్ సో ఇక్కడ మనం గమనించాల్సిన విషయం ఏంటంటే దీనికంటే ముందు ఫస్ట్ హార్డ్వేర్ అండ్ నెట్వర్కింగ్ అంటే ఏంటో తెలుసుకోవడానికంటే ముందు మనం తెలుసుకోవాల్సిన థింకింగ్ ఇంకోటి ఉంది అదేంటంటే ఇన్ఫర్మేషన్ టెక్నాలజీ ఈ పదం ఎప్పుడైనా విన్నారా ఇన్ఫర్మేషన్ టెక్నాలజీ అనే పదం ఎప్పుడైనా విన్నారా వాయిస్ వినిపించటం లేదా లాబీలో వెయిట్ చేస్తున్నారా అంటే ఇక్కడ 300 మెంబర్స్ నిండిపోయిన తర్వాత లాబీలోనే మరి ఇంకా తప్పదు ఇంకా లిమిట్ దాటిపోయిన తర్వాత మనం కూడా ఏం చేయలేం డోంట్ టు వరీ నేను చెప్పాను కదా ఇది రికార్డెడ్ వీడియో పెడతాను డోంట్ వరీ ఓకే ఫైన్ ఇప్పుడు ఫస్ట్ ఇన్ఫర్మేషన్ టెక్నాలజీ అంటే ఎవరన్నా ఏదైనా చెప్పగలరా అంటే మనం నాకు చాట్ బాక్స్లో రెస్పాండ్ అవ్వండి చాట్ బాక్స్లో రెస్పాండ్ అయ్యి వాట్ ఈజ్ ఇన్ఫర్మేషన్ షార్ట్ ఫామ్ ఆఫ్ ఐటీ వెరీ గుడ్ ఇంకా సార్ మేబీ దేర్ నెట్ ఇష్యూ ప్లీజ్ సార్ ఓకే ఫైన్ ఇన్ఫర్మేషన్ టెక్నాలజీ అంటే మీకు తెలిసింది చెప్పండి నెట్లో సెర్చ్ చేసింది కాకుండా మీకు తెలిసింది చెప్పండి ఇక్కడ పర్టికులర్గా ఈ ఏపీఎస్ఎస్డిసి క్లాసెస్లో మీరేమి మీరు ఫస్ట్ అనిపించుకోవాలి లేదా డల్ అనిపించుకోవాలని ఇంకేమి ఏది ఉండదు ఓన్లీ లర్నింగ్ ప్రాసెస్ ఒకటే ఉంటుందన్నమాట సో మీకు తోచింది మీరు చెప్పచ్చు అది రైట్ అయితే రైట్ అని చెప్తాను రాంగ్ అయితే కనుక నేను దాన్ని కరెక్ట్ చేయడానికి ట్రై చేస్తాను ఓకే ఇన్ఫర్మేషన్ అబౌట్ స్టోరీస్ ఓకే కాంబినేషన్ ఆఫ్ కంప్యూటర్ అండ్ కమ్యూనికేషన్ టెక్నాలజీ వెరీ గుడ్ ఇంప్రూవ్ ద న్యూ థింగ్ ఓకే టాపిక్స్ ఇన్ ఇన్ఫర్మేషన్ టెక్నాలజీ ఇన్ఫర్మేషన్ అబౌట్ టెక్నాలజీ కమ్యూనికేట్ త్రూ ఇంటర్నెట్ వెరీ గుడ్ గ్యాదరింగ్ ఇన్ఫర్మేషన్ టాపిక్స్ అబౌట్ ఇట్ మీన్స్ గెయిన్ అండ్ స్టోరేజ్ గ్యాదరింగ్ ఇన్ఫర్మేషన్ యూజింగ్ టెక్నాలజీ ఎక్స్చేంజింగ్ ఫైన్ వెరీ గుడ్ సో ఇక్కడ అందరూ చాలా బాగా గోల్ అనమాట వాళ్ళకి తెలిసిన మొత్తం చెప్పారు అన్ని ఆన్సర్స్ కరెక్టే ఇక్కడ మన ఇన్ఫర్మేషన్ టెక్నాలజీ పర్టికులర్గా దీనికోసం మనం మాట్లాడుకునేటప్పుడు మనం వీటి కోసం మనం ఏది చెప్పినా రైటే మనకి సాఫ్ట్వేర్ అన్నా హార్డ్వేర్ అన్నా ఏదన్నా అయితే బేసిక్గా ఇన్ఫర్మేషన్ టెక్నాలజీ అంటే ఏంటంటే ఎక్స్చేంజింగ్ ఇన్ఫర్మేషన్ ఓకే ఎక్స్చేంజింగ్ ఇన్ఫర్మేషన్ యూజింగ్ డిఫరెంట్ టెక్నిక్స్ నార్మల్గా అయితే జనరలైజ్డ్గా ఇన్ఫర్మేషన్ టెక్నాలజీ అంటే ఏంటంటే ఒక ఇన్ఫర్మేషన్ని ఇన్ఫర్మేషన్ అని చెప్పచ్చు లేదా ఆర్ డేటా ఓకే ఇన్ఫర్మేషన్ ఎక్స్చేంజింగ్ ఇన్ఫర్మేషన్ ఆర్ డేటా యూజింగ్ డిఫరెంట్ టెక్నిక్స్ అంటే డిఫరెంట్ టెక్నిక్స్ అంటే అర్థం ఏంటంటే మనం ఒక్కొక్కటి ఒక్కొక్క రకంగా ఒక్కొక్క టెక్నిక్లో మనం పెడతాం ఇప్పుడు సపోజ్ వర్డ్ డాక్యుమెంట్ ఉందనుకోండి ఎంఎస్ వర్డ్ డాక్యుమెంట్ని ఇప్పుడు వర్డ్ డాక్యుమెంట్ ఉంది ఆ వర్డ్ డాక్యుమెంట్ మనం డాట్ డిఓసి ఆర్ డాట్ డిఓసిఎక్స్ అనే ఫార్మాట్స్లో పెడతాం అదేంటి ఎంఎస్ వర్డ్లో మనం పంపేది ఏంటి ఇన్ఫర్మేషన్ పంపుతాం అలాగే పీడిఎఫ్లో ఏం పంపుతాం పీడిఎఫ్లో డాట్ పీడిఎఫ్ ఓకే ఇలా డాట్ పీడిఎఫ్ ఫార్మాట్లో డాట్ పీడిఎఫ్ ఫార్మాట్లో పంపుతాం అలా ఇలా ఇన్ఫర్మేషన్ని డిఫరెంట్ టెక్నిక్స్లో అంటే డిఫరెంట్ కైండ్స్ ఆఫ్ టెక్నాలజీస్ యూజ్ చేసుకొని టెక్నిక్స్ యూజ్ చేసుకొని మనం ఒక చోటు నుంచి ఇంకొక చోటుకి ఇన్ఫర్మేషన్ అనేది ట్రాన్స్ఫర్ చేస్తాం ఎక్స్చేంజింగ్ అంటే ఏంటంటే ఇచ్చి పుచ్చుకోవడం అని అర్థం అంటే ఎక్స్చేంజింగ్ అంటే జస్ట్ ఓన్లీ పంపడమేనే కాదు అర్థం ఎక్స్చేంజింగ్ అంటే ఇచ్చి పుచ్చుకోవాలి అంటే మనం సెండ్ చేస్తాం అలాగే రిసీవ్ కూడా చేసుకుంటాం అన్నమాట ఓకే సార్ ఆఫ్టర్ క్లాస్ సెండ్ యూట్యూబ్ లింక్ సార్ ఓకే ఫైన్ నేను పంపుతాను ఓకే ఫైన్ ఇక్కడ మనం ఇన్ఫర్మేషన్ ఎక్స్చేంజింగ్ ఇన్ఫర్మేషన్ ఆర్ డేటా యూజింగ్ డిఫరెంట్ టెక్నాలజీస్ ఇస్ కాల్డ్ యాజ్ ఇన్ఫర్మేషన్ టెక్నాలజీ అని చెప్పేసి అమ్మా ఓకే ఫైన్ బాగానుంది తర్వాత ఇప్పుడు ఇన్ఫర్మేషన్ టెక్నాలజీ అన్న తర్వాత
मन फस्ट इक मन इन मन हार्डवेर अं नैटवर्किंग इनफर्मेशन टेक्नोलॉजी अंत तरह हार्डवेर अं नैटवर्किंग अंत चुता ओके फस्ट हार्डवेर हार्डवेर अंत अर्थम हार्डवेर अंत अर्थम चपेगरा हार्डवेर अंतरें चपंडी वाट हार्डवेर अंतर वाट हार्डवेर अंतर फिजिकल कंप्यूटर पार्ट्स ओके बै प्रोवाइडिंग ओके फिजिकल कंपोनेंट्स ओके फिजिकल कंपोनेंट्स फाइन फिजिकल कंपोनेंट्स वी कैन सी एंड टच वेरी गुड ओके विजिबल पार्ट्स टचेबल द थिंग वी कैन सी टचेबल टेकिंग इनफॉरमेशन बै पेपर्स which are physically seen and touch okay fine chala answers andaru ela undante mi andaru answers kalipithe oka manchi definition ichela undi ala cheptunnaru andaru kuda okay fine sare touchable parts of system ani cheppesa antunnaru kada sare deenikante mundu nenu kodi cheptan software ante ardham enti software ante ardham enti programming code programming code okay programming code application programming code or application meer rasindantha nenu rasthu okay programming code application okay whatever any right instructions untouchable component okay untouchable components kada sare ఇప్పుడు టచ్ స్క్రీన్ అని చెప్పేసి ఒక పార్ట్ ఉంటది కదా మన సెల్ లో గాని ల్యాప్టాప్స్ లో గాని అన్నిట్లోనే ఉన్నాయి కదా ఇప్పుడు ఈ టచ్ స్క్రీన్ అనేది సాఫ్ట్‌వేర్ హార్డ్‌వేర్ టచ్ స్క్రీన్ అనేది సాఫ్ట్‌వేర్ హార్డ్‌వేర్ software and andaru hardware cum software appa both atte easy ga tappichesukochu kada touch screen anedi hardware software software so ikka class vachesindi mi andaru majjalo ippudu daaka oka definition kosam different answer lo ela ide repincharo but ippudu maatram rendu vargal kinda divide ayyaru anamata ओके बोत ओके फाइन सर इन टच स्क्रीन अने हार्डवेर साफ्टवेर अंटे एमता मन टा अंत इंदाक मैं डेफिनेशन प्रकार वी कैन सी वी कैन टच काबट्टी दिन मैं हार्डवेर कदा वी कैन सी वी कैन टच काबट्टी दिन मैं हार्डवेर మరి సాఫ్ట్‌వేర్ అంటే ఇప్పుడంటాం మనం అదొక కోడ్ కదా టచ్ కి ఏమన్నా కోడ్ రాస్తాం మనం టచ్ కి టచ్ మొబైల్ కి ఏమన్నా కోడ్ రాస్తామా ఇప్పుడు మనం టచ్స్ కి కోడ్ రాస్తాం ఏమన్నా టచ్ స్క్రీన్ కోడ్ రాయమా మనం టచ్ స్క్రీన్ కోడ్ రాస్తామేమో కదా మనం మనకి సాఫ్ట్‌వేర్ రన్నింగ్ చేసేటప్పుడు సిస్టం మొబైల్ లో మనకి టచ్ స్క్రీన్ దగ్గర పలానా చోట టచ్ చేయమని చెప్పేసి అడుగుతది సాఫ్ట్‌వేర్ मन पर्टिकुलर प्लेस टे अच्छ पे लेदने हार्डवेर चुप्तना साफ्टवेर चुप्तना साफ्टवेरे कदा सो मरी हार्डवेर अलाता इट्स हार्डवेर बट आउटपुट साफ्टवेर वाव ओके ब्लूटूथ टेक्नोलॉजी एक्डी सर फाइन इकड़ टच स्क्रीन अने हार्डवेर नीन अड़े टच स्क्रीन अना टच जस्ट టచ్ అనే ఫీచర్ ఇక్కడ ఏంటంటే ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సిన విషయం సిస్టం లో ఇప్పుడు మన మొబైల్ లో టచ్ అనే ఫీచర్ ఉంట కదా టచ్ ఫీచర్ ఈ సాఫ్ట్‌వేర్ టచ్ ఫీచర్ అనేది సాఫ్ట్‌వేర్ కానీ టచ్ స్క్రీన్ అనేది ఏంటి అది ఫిజికల్ కాంపోనెంట్ టచ్ స్క్రీన్ అనేది ఫిజికల్ కాంపోనెంట్ కాబట్టి టచ్ స్క్రీన్ ఇస్ హార్డ్‌వేర్ ఓకే
టచ్ ఫీచర్ అనేది సాఫ్ట్‌వేర్ టచ్ స్క్రీన్ అనేది హార్డ్‌వేర్ ఇక్కడ మనం టచ్ చేస్తుంది సాఫ్ట్‌వేర్ ని టచ్ చేస్తున్నాం మనం టచ్ చేస్తున్న హార్డ్‌వేర్ ని టచ్ చేస్తున్నాం ఆ హార్డ్‌వేర్ కి బ్యాక్ ఎండ్ లో ఉన్న ఆ ఫీచర్ అనేది యాక్టివ్ అయ్యి మనకి అవుట్‌పుట్ వస్తుంది మనకి సో ఇది చిన్న డిఫరెన్స్ గుర్తుపెట్టుకోవాలి ఓకే సరే ఇప్పుడు మనం హార్డ్‌వేర్ అంటే వచ్చాం ఇక్కడ హార్డ్‌వేర్ అంటే మనం ఏం పెట్టాం వి కెన్ సీ నెక్స్ట్ వి కెన్ టచ్ అంటే దేన్నైతే మనం చూడగలుగుతామో దేన్నైతే మనం ముట్టుకోగలుగుతామో దాన్ని మనం హార్డ్‌వేర్ అని చెప్పేసి అని అంటున్నాం అని చెప్పేసి మీరు అన్నారు ఓకే అందుకనే నేను టచ్ స్క్రీన్ ఎందుకు చెప్పంటే టచ్ స్క్రీన్ మనం ముట్టుకోగలుగుతాం కదా మరి టచ్ స్క్రీన్ మనం ముట్టుకోగలుగుతాం దాన్ని సాఫ్ట్‌వేర్ అంటే హార్డ్‌వేర్ అంటారంటే సింపుల్ గా మనం కరెక్ట్ గా చూస్తే గనక దాన్ని సాఫ్ట్‌వేర్ అనొచ్చు హార్డ్‌వేర్ అనొచ్చు మనం ఎందుకంటే దాన్ని టచ్ చేస్తాం కాబట్టి అది హార్డ్‌వేర్ అవుతుంది ఆ టచ్ కి మధ్యలో వాయిస్ బ్రేక్ అవుతుందా అది ఏమన్నా क्लियर चैट बॉक्स लो पड़ना इधर वॉइस क्लियर कदमी क्लियर ओके क्लियर अंदर क्लियर नो सर क्लियर ओके फाइन ओके सो टच स्क्रीन अने बोथ सॉफ्टवेयर हार्डवेयर एन कटे मैं टेट अभी हार्डवेयर कनजे आ टच रिएक्शन इच्छेट सॉफ्टवेयर कनजेदन बोथ हार्डवेयर अंड सॉफ्टवेयर टच स्क्रीन अने ओके फाइन नेक्स्ट हार्डवेयर अंटे नेक्स्ट नेक्स्ट एंटे इक नेटवर्किंग अंटेटो तेलुसुकुंदाम दानिकंटे मुंदु मनं तेलुसुकोवाल्सिन आंसर एंटंटे असल फस्ट नेटवर्क अंटे एंटो तेलुसुकोवाली नेटवर्क అంటే ఏంటి ఎవరైనా చెప్పండి నెట్వర్కింగ్ అంటే ఏంటి నెట్వర్క్ అంటే అర్థం ఏంటి ఇంటర్నెట్ ఓకే ఇంకా గ్రూప్ ఆఫ్ కనెక్టెడ్ డివైసెస్ ఇంకా కమ్యూనికేట్ టు అదర్స్ వెరీ గుడ్ ఇంటర్నెట్ గ్రూప్ ఆఫ్ కనెక్షన్స్ ओके वर्किंग ऑफ नेटवर्किंग इज नेटवर्किंग एक्सचेंज डेटा फ्रॉम वन पॉइंट टू अनदर पॉइंट कनेक्शन टू डिवाइस ओके फाइन मीरु चाला आंसर चेप्पारु कम्युनिकेशन इंचु मिंचु अन्नी ओके रकमैन आंसर चेप्पारु बट इक्कड़ चिन्न इदि उंदि नेनु चेप्तानु नीकु असल नेटवर्क अंटे एंटि नेटवर्क अंटे एंटो तेलुसुकुंटे मनं तर्वात नेटवर्किंग अंटे एंटो तेलुसुकोवच्चु अन्नमाट ओके अदि बेसिक रूल अन्नमाट ओके नेटवर्किंग अंटे नेनु डेफिनेशन रासिन तर्वात दीनि एक्सप्लेन चेस्तानु ओकेना ओके फस्ट नेटवर्क अंटे अर्थम एंटंटे टू आर मोर डिवाइसेस कनेक्टेड okay connected to a single point is called as network okay passing net phone is called as easy working okay okay edo cheptunaru indra nina ayani chedastha ఇక్కడ ఓకే ఇక్కడ నెట్వర్క్ అంటే 2 ఆర్ మోర్ డివైసెస్ కనెక్టెడ్ ఆర్ ఇక్కడ డివైసెస్ అనొచ్చు లేదా మనం పీస్ అని కూడా చెప్పొచ్చు డివైసెస్ ఆర్ పీస్ 2 ఆర్ మోర్ డివైసెస్ సారీ 2 ఆర్ మోర్ డివైసెస్ ఆర్ పీస్ కనెక్టెడ్ టు ఎ సింగిల్ పాయింట్ ఇస్ కాల్డ్ యాస్ నెట్వర్క్ కాల్డ్ యాస్ నెట్వర్క్ రాసుకుంటే రాసుకోండి ఫైన్ ఇప్పుడు ఆ నెట్వర్క్ ని ఎలా చెప్తామంటే సపోజ్ ఇదిగోండి ఇక్కడ చూడండి Suppose this is one point. Okay, manam general ga mana college lo systems etla untayandi maamulaga mana lab lo systems chusukunte ila oka system ikkada oka system okay
ओके इकड़ोटी फोर सिस्टम्स ओके फोर सिस्टम्स की ओके फोर सिस्टम्स की रूम लो ये तो मूल लैंड बॉक्स अवना कदा रूम लो मूल लैंड पॉइंट उ लैंड पॉइंट की मूड सिस्टम्स कनेक्ट उठाइए दी इला पॉइंट सॉरी इधर इकडनी पाइंट इकड़की तरवा पाइंट इकड़की इकड़की तरवा इकडनो पाइंट इकड़की पाइंटेम इकड़की सो इला नेटवर्क अंत अर्थमेंटे नाग सिस्टम कल पाइंट दनेशन अूसरा पाइंट दनेशन अलाद पाइंट दनेशन अबी दी मन नेटवर्क अटो మీరు మన కాలేజ్ లో గాని లేకపోతే స్కూల్స్ లో గాని ఎక్కడైనా ఇంటర్నెట్ సెంటర్స్ లో గాని చూసుకుంటే ఏదో ఒక మూల ఒక LAN కేబుల్ అనేది ఉంటది LAN కనెక్షన్ LAN బాక్స్ ఉంటది ఆ స్విచ్ గాని హబ్ గాని ఉంటది దానికి ఈ అన్ని సిస్టమ్స్ కనెక్ట్ అయ్యి ఉంటాయి ఆ స్విచ్ హబ్ అనేది ఏంటి సింగిల్ పాయింట్ అన్నమాట ఆ సింగిల్ పాయింట్ కి డిఫరెంట్ డిఫరెంట్ మన కనెక్ట్ అయ్యి ఉంటాయి ఇంకా మనకి లైవ్ ఎగ్జాంపుల్స్ మనకి ఏంటంటే సపోజ్ ఇప్పుడు ఎక్కడైనా మనం రోడ్ మీద ఉన్నప్పుడు ఇలా ట్రాఫిక్ ఇప్పుడు సపోజ్ ఇలా ఇక్కడ మనకి సర్కిల్స్ ఉంటాయి కదా రోడ్ మీద తిరిగేటప్పుడు ఇలాగా సర్కిల్స్ ఉంటాయి దాంట్లో మనకి రోడ్స్ ఉంటాయి కదా డిఫరెంట్ కైండ్స్ ఆఫ్ రోడ్స్ ఓకే ఆ రోడ్స్ అన్ని ఎట్లా ఉంటాయి ఒక నిమిషం ఇట్లా ఇలా రోడ్స్ ఇలా కనెక్ట్ అయి ఉంటాయి కదా ఇట్లా రోడ్స్ కనెక్ట్ అయి ఉంటాయి सो दी मन जंक्षन अटम ओके जंक्षन अटम का मन टेक्निकल लांग्वेज दी नैटवर्क अटमे नागरू रूट्स कल पाइंट दाइंट दल एदो जंक्षन दीटाई अलागे इकड़ मन सिस्टम्स नागरू सिस्टम्स कल पाइंट दीटाई इला मीटते दिन मन नैटवर्क टू आर् मोर डिवाइसेस आर् पीर्स कनेक्टेड इन ए सिंगल पॉइंट इज कॉल्ड एज नैटवर्क अर्थम नेटवर्क अंत अर्थम अब ओके आल रूट्स आर कनेक्टेड इन वन पॉइंट वेरी गुड ओके फाइन सो अर्थम कदा सो दिस इज अबाउट नेटवर्क इन नेटवर्किंग अंत अर्थम इन नेटवर्किंग अंत अर्थम व्हाट इज नेटवर्किंग नेटवर्किंग अंटे अर्थम फंक्शनिंग वन आर मोर नेटवर्क्स का नेटवर्किंग अंटे अर्थम कनेक्शन ऑफ डिफरेंट नेटवर्क्स अभी नेटवर्क कनेक्शन ऑफ डिफरेंट नेटवर्क्स अभी वेरु ओके फाइन इक नेटवर्किंग अंटे इप्पुडु नेटवर्क अंटे एं चेप्पानु नेनु रेंडु लेदा अंतकन्ना एक्कुव डिवाइस लु ओके पॉइंट दे कनेक्ट अयिते नेटवर्क अंट अयिते इक्कड नेटवर्किंग अंटे एंटंटे काइंड्स ऑफ कनेक्शंस अंटे अर्थम एंटी काइंड्स ऑफ कनेक्शंस अंटे अर्थम एंटंटे इप्पुडु सपोज इंदाक नेनु मीकु कंटेंट्स लो चेप्पेटप्पुडु डायरेक्ट कनेक्शन अनि चेप्पानु तर्वात क्रॉस कनेक्शन अनि चेप्पानु नेनु ओके तरवा स्विच हब राउटर अंटाम ओके तरवा ब्रिज अंटाम इलागा मन की डिफरेंट डिफरेंट काइंड्स ऑफ इप्पुडु नेटवर्किंग अंटे एंटंटे काइंड्स ऑफ कनेक्शंस अंटे इप्पुडु मनम ए टाइप लो इप्पुडु डायरेक्ट कनेक्शन लो ए टाइप नेटवर्क एला बिल्ड चेस्तां क्रॉस कनेक्शंस लो नेटवर्क नि एला बिल्ड अप चेस्तां
స్విచ్ కి ఎలాగా నెట్వర్క్ ని స్విచ్ ద్వారా నెట్వర్క్ ని ఎలాగా కన్స్ట్రక్ట్ చేస్తాం హబ్ ను ఉపయోగించి ఎలా చేస్తాం రౌటర్ ను ఉపయోగించి ఎలా చేస్తాం బ్రిడ్జ్ ను ఉపయోగించి ఎలా చేస్తాం ఓకే అలాగే రిపీటర్ ని ఉపయోగించి ఎట్లా చేస్తాం ఇలాంటివన్నీ ఉంటాయి అన్నమాట సో ఇలా మనకి ఎలా ఏ రకంగా మనం నెట్వర్కింగ్ డెవలప్ చేస్తామో దాన్ని మనం నెట్వర్కింగ్ అంటాం అన్నమాట ఇందులో మనకి టోపాలజీ బేసిస్ లో చాలా ఉంటాయి అన్నమాట అవన్నీ మీకు క్లియర్ గా ఎక్స్‌ప్లెయిన్ చేస్తా ఓకే two or more devices connected to a single point is called as network very good fine okay mottaniki vachesindi fine tarvata okay ikkada router hub an pettaru adi kuda right answer okay so ikkada manaki mana subject definition telusukundam hardware network hardware and networking ante enti information technology ante enti anedi manam telusukunnam anamata okay fine tarvata नेक्स्ट क्वेश्चन अभी व्हाट इज कंप्यूटर इपड़ा मन कंप्यूटर मेद ने कदा फर्स्ट असल कंप्यूटर अंत सर कंप्यूटर पक्न पड़ता कंप्यूटर अंत बोरिंग क्वेश्चन ला कदमी कंप्यूटर अने व्हाट इज सीपीयू ओके सीपीयू अंटे एंटी ओके सीपीयू अंटे एंटी मामूलुगा इप्पुडु हार्डवेयर नेटवर्किंग क्लास लो सीपीयू मीदे मोत्तं अंटारु कदा सेंट्रल ओके कोंतमंदि सेंट्रल प्रोसेसिंग यूनिट कोंतमंदि कंट्रोल प्रोसेसिंग यूनिट अनि पेट्टारु ओके कंट्रोल प्रोसेसिंग यूनिट अनि एवरैते पेट्टारो अदि रांग अदि एक्चुअली अयिते दीनि मनं सेंट्रल प्रोसेसिंग यूनिट अंटामनि मन की सेंट्रल प्रोसेसिंग यूनिट अंटे असला अंत इन मैं एपड़ना सेंट्रल प्रोसेसिंग यूनिट सेंट्रल प्रोसेसिंग यूनिट अंटना यानी असल एपड़ना सेंट्रल प्रोसेसिंग यूनिट चूसा मैं असल फिजिकल मैं एपड़ना इट इज द ब्रेन ऑफ द कंप्यूटर हार्ट ऑफ द कंप्यूटर किडनी ऑफ द कंप्यूटर इवन कामन इलाक अभी का सेंट्रल प्रोसेसिंग यूनिट मन एपड़ना फिजिकल चूसा कैन वी सी सेंट्रल प्रोसेसिंग यूनिट इन फिजिकली చూసారా ఎవరైనా సెంట్రల్ ప్రాసెసింగ్ యూనిట్ ని ఫిజికల్ గా నో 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 అందరూ నో అని చెప్తున్నారు కానీ మీకు తెలియదు మీరు చూశారు సెంట్రల్ ప్రాసెసింగ్ యూనిట్ ని మీరందరూ చూశారు టచ్ చేశారు కూడా కానీ గుర్తుపట్టలేదు సరే సెంట్రల్ ప్రాసెసింగ్ యూనిట్ అంటే ఏంటంటే మెయిన్ పాయింట్ ప్రాసెసర్ సెంట్రల్ ప్రాసెసింగ్ యూనిట్ లో మనం చూసాము అని చెప్పడానికి ఆధారాలు ఏంటంటే ప్రాసెసర్ ఓకే తర్వాత కో ప్రాసెసర్ తర్వాత ఏంటంటే మెమరీ యూనిట్స్ అంటే ప్రైమరీ సెకండరీ ఓకే తర్వాత మెమరీ యూనిట్స్ అయిపోయిన తర్వాత కంట్రోల్ యూనిట్ ఓకే ఫైన్ ఇక్కడ మనం గుర్తుంచుకుంటే మనకి జనరల్ గా ప్రాసెసర్ అంటే ఇక్కడ చూడండి సెంట్రల్ ప్రాసెసింగ్ యూనిట్ ని మనం చూడలేదా అంటే మనం చూసాం మనం చూడలేదని అనుకుంటాం అంటే మధ్యలో ఒక ప్రాసెసర్ ఉంటారు కదా మైక్రో ప్రాసెసర్ అని మీరు అంటారు కదా అలా ఇప్పుడు చూడండి బయటికి మనకి ప్రతి సిస్టమ్ మీద ఇంటెల్ i3 ఇంటెల్ డ్యూయల్ కోర్ పెంటియం ఇలాంటి ప్రాసెసర్లు ఉంటాయి కదా ఈ ప్రాసెసర్లన్నీ కూడా ఆ ప్రాసెసర్ మనం చూస్తాం కదా సో చూస్తాం కాబట్టి అదే సిపియు యాక్చువల్ గా సిపియు అంటే అదే అన్నమాట తర్వాత దానికి హెల్ప్ చేయడానికి పక్కన సౌత్ బ్రిడ్జ్ నార్త్ బ్రిడ్జ్ అనే కో ప్రాసెసర్ రెండు ఉంటాయి అన్నమాట ఈ కో ప్రాసెసర్ కూడా మనం చూస్తాం అది నేను మీకు రేపు ఫిజికల్ గా రేపు మీకు చూపిస్తాను ఓకేనా తర్వాత మెమరీ యూనిట్స్ మనం హార్డ్ డిస్క్ ని చూస్తాం ర్యామ్ ని చూస్తాం రోమ్ ని చూస్తాం కంట్రోల్ యూనిట్ అంటే ఒక చిన్న ఐసీ ఉంటుంది ఆ ఐసీ తో మనకి కంట్రోల్ యూనిట్ అనేది జరుగుతూ ఉంటుంది సో ఇది కూడా మనం చూసాం సో మాక్సిమం ఇవన్నీ మనం ఒక సిస్టమ్ ఓపెన్ చేస్తే మదర్ బోర్డ్ లో మనం చూడొచ్చు కాబట్టి మనం సిపియుని మనం ఫిజికల్ గా చూసాం ఇందులో ఇటువంటి డౌట్ సందేహం లేదు ఓకే ఫైన్ తర్వాత ఇప్పుడు మనం క్వశ్చన్ లోకి వస్తాం
What is computer? ఇప్పుడు చెప్పండి కంప్యూటర్ అంటే ఏంటి? ఈ రోజు కొంచెం థియరీ క్లాస్ కొంచెం బోరింగ్ గా ఉంటది. నాకు తెలుసు బట్ ఏంటంటే రేపటి నుంచి ఎక్సైటింగ్ ఉంటది ఎందుకంటే ఇది మన ఫస్ట్ క్లాస్ కదా. సో ఫస్ట్ క్లాస్ ఇంట్రడక్షన్ మీకు అంతవరకు ఉన్నదనేది నాలెడ్జ్ నాకు తెలియదు కదా అందుకోసం రేపు ఎక్కడి నుంచి స్టార్ట్ చేయాలనేది నాకు అర్థమవుతుంది. ఎలక్ట్రానిక్ డివైస్ ఎలక్ట్రానిక్ డివైస్ ఎలక్ట్రానిక్ డివైస్ ఎలక్ట్రానిక్ డివైస్. ఓకే కంప్యూటర్ ఈజ్ ఏ ఎలక్ట్రానిక్ ఎలక్ట్రానిక్ డివైస్ కంప్యూటర్ ఈజ్ ఏ ఎలక్ట్రానిక్ డివైస్ విచ్ స్టోర్స్ ప్రాసెస్ manipulate the data. It is a which takes the input process and gives the meaningful information. Okay, idi okay meaningful information ani cheppakoddu gaani kachithanga adi meaningful information ne vastadani cheppalam. Okay, computer is an electronic device which stores, processes and manipulates the data. Okay, fine, baane undi. Ikkada na question entante next why computer is called as an electronic device. Cheppandi ippudu deeniki computer mana electronic device which accepts the data and permits the mathematical and logical operations for the meer google lo copy chesi pettukodu endukante aa definition chuste manaku ardhamaipothadu anamata meer ekkada copy chesi pettunnaru anadu because it takes volt from volt of current. Okay ante artham kada volt of current idantha meer net lo kaakunda ikkada manam edanna comment box lo comment chestam ante adu andarku ardhamayye vidhanga chat cheyandi appudu easy ga untad anamata ante generalized statements nunchi manam bayitku vachi మనం అందరం తెలుగు వాళ్ళం కాబట్టి మనకి భాష తెలుగు కాబట్టి తెలుగులో చెప్తే ఈజీ బెటర్గా ఉంటుంది బికాజ్ ఇట్ కాంట్ వర్క్ వితౌట్ ద పవర్ ఓకే బికాజ్ ఇట్ కాంట్ వర్క్ వితౌట్ ద ఎలక్ట్రిసిటీ ఓకే ఓకే వర్క్స్ ఆన్ ఎలక్ట్రిసిటీ ఓకే ఇట్ మీన్స్ వర్క్ ఇన్ ఎలక్ట్రిసిటీ ఎలక్ట్రానిక్ అలా అంటే ఇక్కడ ఎలక్ట్రానిక్ ఇప్పుడు కరెంటుతో ఎలక్ట్రిసిటీతో పనిచేసే ప్రతిదీ కూడా ఓకే ఎలక్ట్రిసిటీతో ఓకే ఎలక్ట్రిసిటీతో పనిచేసే ప్రతిదీ కూడా మనం ఎలక్ట్రానిక్ డివైస్ అంటామా. నెక్స్ట్ క్వశ్చన్ కెన్ వి కాల్ ఎవ్రీ డివైస్ ఈజ్ ఎలక్ట్రానిక్ డివైస్ కెన్ వి కాల్ ఎవ్రీ డివైస్ ఈజ్ ఎలక్ట్రానిక్ డివైస్ ఎవరన్నా చెప్తారా? ఇప్పుడు ఎలక్ట్రిసిటీతో పనిచేస్తే ఆ డివైజుల్ని మనం ఎలక్ట్రానిక్ డివైజెస్ అనే ఎలక్ట్రిసిటీతో పనిచేస్తుంది కాబట్టి ఎలక్ట్రానిక్ డివైజెస్ అని అంటున్నాం. అలాగే ఎలక్ట్రిసిటీతో పనిచేసే ప్రతి ఎక్విప్మెంట్ని మనం ఎలక్ట్రానిక్ డివైజ్ అని అనొచ్చా? నో నో అని చెప్పడం కాదు. ఎందుకు నో? నో అంటే ఎందుకు నో? ఎందుకని ఎలక్ట్రానిక్ డివైజ్ అని చెప్పేసి మనం పిలకూడదు. మేబీ ఓకే no no sir only dc voltage applied devices called electronic devices. Okay dc voltage tho pan chesthe electronic device antaru. Okay okate correct ayindi. Okay yeah. Okay next inka motor is an example their consumption about 230 volts. Okay sare meeru chaala baaga cheptaru andarki kuda manchi knowledge undi deentlo prior knowledge gain cheskoni vacharu sare ikkada ee 10th dan answer entante ఏ డివైజ్ అయినా మనం ఎలక్ట్రానిక్ డివైజ్ అని పిలుస్తామంటే నో. ఓకే ఫస్ట్ మనం ఎలక్ట్రానిక్ డివైజ్ అంటే ఏంటో ఒకసారి తెలుసుకుంటే అప్పుడు మనం చూస్తాం. ఎలక్ట్రానిక్ డివైజ్ అంటే ఇట్ వర్క్స్ ఆన్ డిసి పవర్. ఓకే డిసి పవర్. సెకండ్ క్వశ్చన్ ఏంటంటే it works on low voltages. Okay
తర్వాత it made up of semi conducting material. Okay, fine. అర్థం ఏంది లాజిక్ ఇది ఎలక్ట్రానిక్ డివైసెస్ అంటే ఏంటంటే అర్థం ఏంటంటే ఓకే ఎలక్ట్రానిక్ డివైసెస్ అంటే అర్థం ఏంటంటే ఇట్ వర్క్స్ ఆన్ డిసి పవర్ అంటే ఏంటంటే ఇక్కడ డిసి పవర్ అంటే అర్థం ఏంటి అంటే ఇక్కడ నేను ఏదైతే మీకు చెప్తున్నానో ఆ చెప్పే ప్రతిది కూడా మీరు ఎలా వినాలంటే అదేదో రాసుకొని చదువుకొని బై హార్ట్ చేసి అప్ చెప్పేటట్టు కాదు ఇక్కడ ఇట్ వర్క్స్ ఆన్ డిసి పవర్ అంటే అర్థం ఏంటి అసలు డిసి అంటే ఏంటి అంటే సబ్జెక్ట్ డెప్త్ అనేది ఇక్కడే ఉంటదన్నమాట డైరెక్ట్ కరెంట్ ఓకే ఇక్కడ ఇందులో క్వశ్చన్ ఏంటంటే ఏ క్వశ్చన్ ఏ అంటే వాట్ ఈస్ దిస్ అంటే అందరూ ఆన్సర్ ఏం చెప్తున్నారంటే డైరెక్ట్ కరెంట్ ఓకే డైరెక్ట్ కరెంట్ డైరెక్ట్ కరెంట్ డైరెక్ట్ కరెంట్ ఓకే ఫైన్ సరే యాక్చువల్ గా ఇక్కడ చిన్న కరెక్షన్ ఇక్కడ చిన్న కరెక్షన్ ఏంటంటే DC has only one sine wave, okay? No fluctuations in DC. Okay, నేను చెప్తాను DC అంటే ఏంటో అనేది మీకు క్లియర్ గా చెప్తాను ఆ తర్వాత మీకు అర్థమవుతుంది ఓకే ఓకే సారీ ఫర్ ది డిస్టర్బెన్స్ మధ్యలో కనెక్షన్ ప్రాబ్లం వచ్చింది ఓకే ఫైన్ ఇప్పుడు మనం డిసి పవర్ అంటే చూద్దాం మనం డిసి పవర్ అంటే ఏంటో ఓకే ఓకే ఫైన్ సో ఇప్పుడు మనం ఒకసారి వినండి అందరూ ఒకసారి వినాలమ్మా డిసి పవర్ అంటే ఏంటంటే ఒకసారి చూపిస్తాను డిసి అంటే ఫస్ట్ మీరు తెలుసుకోవాల్సిన విషయం డిసి అంటే అర్థం డైరెక్ట్ కరెంట్ కాదు డైరెక్ట్ సైకిల్ ఓకే డిసి అంటే డైరెక్ట్ సైకిల్ ఎప్పుడైనా మీరు చూడండి డిసి కరెంట్ వచ్చేస్తుందని అంటారు కానీ ఆ డిసి కరెంట్ ఇప్పుడు డిసిలోనే కరెంట్ ఉంటే అప్పుడు డిసి కరెంట్ అంటే అర్థం ఏమవుతుంది డైరెక్ట్ కరెంట్ కరెంట్ అని చెప్పేసి రెండు సార్లు ఎవరు అంటారు కదా సో డిసి అంటే అర్థం ఏంటంటే డైరెక్ట్ సైకిల్ నేను దీనికి ఎక్స్ప్లెనేషన్ ఇస్తాను చూడండి సపోజ్ డిసి అంటే ఎట్లా ఉంటుంది అంటే ఇప్పుడు మనకి పవర్స్ ఉంటాయి కదా మనకి వచ్చే కరెంట్ మన ఇంటికి వచ్చే కరెంట్లు రెండు రకాల కరెంట్లు ఉంటాయన్నమాట అవి ఏంటి అంటే చూడండి చెప్తా తర్వాత ఇక్కడ క్లాస్ వైరెట్ ఇక్కడ క్లాస్ ఏదో వేరే ఎక్కడికో వెళ్ళిపోతుందని మీరు ఏం ఫీల్ అవ్వకూడదు క్లాసు సబ్జెక్ట్ లోనే ఉంది మీకు అర్థం అవడం కోసం క్లియర్ గా చెప్తున్నా ప్రతి పాయింట్ అర్థం
ओके फैन इन विन वाइस रेस्पा मोर नंबर ऑफ पीपल जॉइन अव प्रॉब्लम अंत स्ट्रक्ट मीटिंग तुंदर वाइस वस्तानी नेता नैन నా వాయిస్ క్లియర్ గా ఉంది ఒకసారి చెప్పండి నా వీడియో షేర్ అవలదా ఆ షేరింగ్ లోనే ఉంది సార్ ఓకే ఫైన్ వాయిస్ ఇంట్రెస్టింగ్ కదా మేడం ఆ క్లియర్ సార్ ఓకే ఫైన్ థాంక్యూ ఇప్పుడు మనం ఇక్కడ డిసి అంటే డిసి అసలుప్పుడు ఎలక్ట్రానిక్ డివైసెస్ అనేవి డిసి తో ఆపరేట్ అవుతాయి అని చెప్పేసాను డిసి తో ఆపరేట్ అవడం అంటే డిసి అంటే అర్థం డైరెక్ట్ సైకిల్ అని చెప్పేసాను కదా ఇదిగోండి డైరెక్ట్ సైకిల్ అంటే ఇక్కడ బ్లూ కలర్ లో మనకి హైలైట్ అవుతుంది కదా దీన్ని మనం డైరెక్ట్ కలర్ అంటే డైరెక్ట్ సైకిల్ అంటామన్నమాట ఈ డైరెక్ట్ సైకిల్ ఏంటంటే ఫ్రీక్వెన్సీ అనేది జీరో ఉంటుంది ఈ డైరెక్ట్ సైకిల్ కి ఫ్రీక్వెన్సీ అనేది జీరో ఉంటది డైరెక్ట్ గా వచ్చేస్తది సింగిల్ లైన్ లో మనకి ఆ మనకి వోల్టేజ్ గాని పవర్ గాని ఇట్లోనే వస్తదన్నమాట మనకి ఇలా ఉంటే మనకి ఆ ఈ డిసి అని చెప్పేసాను అంట సేమ్ ఇప్పుడు సపోజ్ ఇప్పుడు ఏసీ అంటే ఏంటో చూద్దాం సో ఓకే ఫైన్ చెప్పండి ఆ సర్ నాకు 11:30 కి డిస్ట్రిక్ట్ మీటింగ్ ఉంది సో మీరు మేనేజ్ చేసుకో నేను మేనేజ్ చేసుకుంటాను ఓకే ఓకే ఫైన్ ఓకే ఇక్కడ మీరు చూశారు కదా సో ఇప్పుడు ఏసీ కి డిసి కి డిఫరెన్స్ చూడండి ఇక్కడ డిసి అంటే ఇట్లా ఉంటదండి డిసి అంటే డైరెక్ట్ సైకిల్ ఓకే అలాగే ఏసీ అంటే ఆల్టర్నేటింగ్ సైకిల్ ఓకే ఏసీ అంటే ఆల్టర్నేటింగ్ సైకిల్ మనం ఉపయోగించే ప్రతి కంప్యూటర్ కూడా ఇక్కడ చూశారు కదా ఇదిగోండి ఇక్కడ నేను ఒక బాక్స్ వేస్తాను చూడండి ఇదిగోండి ఓకే ఫైన్ ఇదిగోండి ఈ బాక్స్ రెడ్ కలర్ బాక్స్ వేసి చూసారా ఈ రెడ్ కలర్ ఇదిగోండి గ్రీన్ కలర్ బాక్స్ ఈ బాక్స్ లో ఏదైతే ఉందో ఇది మన కంప్యూటర్ లో ఉండే ప్రతిదీ కూడా కంప్యూటర్ మనకి ఎలక్ట్రానిక్ డివైస్ అనుకునే ప్రతిదీ కూడా ఈ వోల్టేజ్ తోటే మనకి ఆపరేట్ అవుతుంది అన్నమాట ఓకే ఈ వోల్టేజ్ తోటే మనకి ఆపరేట్ అవుతుంది అలాగే ఇక్కడ ఈ రెడ్ కలర్ బాక్స్ వేసి చూసారా ఇది ఎలక్ట్రికల్ ఇదేమో ఆల్టర్నేటివ్ కరెంట్ అనమాట ఓకే మన ఇంటికి వచ్చే 230 వోల్ట్స్ 50 హెచ్ఎస్ అని చెప్పేసి అంటాం కదా ఆ 230 వోల్ట్స్ 50 హెచ్ఎస్ అనేది ఈ పవర్ లో ఉంటుంది ఓకే ఇది అందరికి ఇప్పుడు క్లియర్ అయింది కదా ఇక్కడ చూడండి ఇక్కడ
ఓకే గైస్ కొంచెం ఇక్కడ పవర్ ఇష్యూస్ వచ్చింది ఇక్కడ ఓకే ఫైన్ అందుకనే కొంచెం డిస్టర్బెన్స్ వస్తుంది మధ్య మధ్యలో ఆడియో వస్తుంది వీడియో రాదు ఇప్పుడు ఓకే నా వాయిస్ వస్తుంది కదా సో ఇక్కడ ఇందాక మీకు చూపించాను కదా వీడియో ఇక్కడ ఇందాక మీకు వీడియోస్ ఇందాక మీకు అందులో మీకు డయాగ్రామ్లో చూపించాను కదా సో డిసి అంటే ఇక్కడ ఏంటంటే అర్థం డైరెక్ట్ సైకిల్ అని అర్థం వస్తుంది అనమాట సో ఓకే మన దాని తర్వాత ఇప్పుడు ఆల్టర్నేటివ్ సైకిల్ అండ్ డైరెక్ట్ సైకిల్ రెండు చూసాం దాని తర్వాత నెక్స్ట్ పాయింట్ ఏంటి ఎలక్ట్రానిక్ డివైస్ అన్నాక నేను ఏం చెప్పాను లో వోల్టేజెస్ మీద ఆపరేట్ అవుతుంది అని చెప్పేసి అన్నాను లో వోల్టేజ్ అంటే అర్థం ఏంటంటే ఇప్పుడు మన మొబైల్ ఛార్జర్స్ కానీ లేకపోతే ల్యాప్టాప్ ఛార్జర్స్ కానీ లేకపోతే టీవీ సెటప్ బాక్స్ అడాప్టర్లు ఇవన్నీ కూడా ఎలక్ట్రానిక్ డివైసెసే కదా ఆ అడాప్టర్లు కానీ ఆ ఛార్జర్లు కానీ వెనక్కి తిప్పి చూస్తే వోల్టేజ్ రేటింగ్ అనేది ఉంటుంది ఆ వోల్టేజ్ రేటింగ్ ఇప్పుడు మనకి సూపర్ ఫాస్ట్ ఛార్జింగ్స్ వచ్చినాయి కాబట్టి ఒకప్పుడు 5 వోల్ట్స్ మీద ఆపరేట్ అయ్యేది ఇప్పుడు 9 వోల్ట్స్ మీద ఆపరేట్ అవుతున్నాయి అలాగే ఛార్జర్స్ 12 వోల్ట్స్ నుంచి 20 వోల్ట్స్ వరకు ఉంటాయి అలాగే టీవీ అడాప్టర్లు కూడా 5 వోల్ట్స్ అట్లా ఉంటాయి తర్వాత రోటర్స్ ఇప్పుడు రోటర్కి గట్ట మనం అడాప్టర్లు పడతాం అవన్నీ కూడా 5 వోల్ట్సే ఉంటాయి సో దీన్ని బట్టి మనకి ఎలక్ట్రానిక్ డివైసెస్ అనేవి మాక్సిమం 20 వోల్ట్స్ రేంజ్ దాటట్లేదు సో అవన్నీ కూడా 20 వోల్ట్స్ 9 5 వోల్ట్స్ డిసి 20 వోల్ట్స్ డిసి ఓకే అలా ఈ వోల్ట్ తక్కువ వోల్టేజ్ రేటింగ్తో మనకి ఆపరేట్ అయితే దాన్ని మనం ఎలక్ట్రానిక్ డివైస్ అని చెప్పేసి పిలవచ్చు నెక్స్ట్ ఆప్షన్ ఏంటంటే నెక్స్ట్ మనం ఏంటి సెమీ కండక్టింగ్ మెటీరియల్స్ అన్నాను కదా ఆ సెమీ కండక్టింగ్ మెటీరియల్స్ అనే దానికోసం నేను రేపు మీకు డీటెయిల్గా ఫిజికల్గా మీకు చూపించి ఎక్స్ప్లెయిన్ చేస్తాను అప్పుడు మీకు కొంచెం క్లారిటీ వస్తుంది అనమాట సో ఈరోజు కొంచెం మనం బేసిక్స్ మీద ఎక్కువ కాన్సన్ట్రేట్ చేయడం వల్ల కొంచెం టైం అనేది పోయింది కొంచెం టైం అనేది కొంచెం కిల్ అయింది రేపటి నుంచి కంప్లీట్గా ఇంకా ఇన్స్ట్రక్షన్స్ గట్టా ఏముండవు కాబట్టి డైరెక్ట్గా క్లాసుల్లోకే మనం దిగొచ్చు అనమాట ఇంకా ప్రస్తుతం ఇక్కడ కొంచెం పవర్ ఇష్యూస్ ఉన్నాయి అందువల్ల నేను మొబైల్ నుంచి చెప్పాల్సి వస్తుంది ఓకే కొంచెం ఇక్కడ పవర్ ఇష్యూస్ ఉండడం వల్ల ఎలాగో మనకి 11:30కి మనకి ఇక్కడ క్లాస్ అయిపోద్ది కాబట్టి ఈరోజు ఇప్పటి వరకు చెప్పిన క్లాస్ మీకు కొంచెం అర్థమైందని అనుకుంటున్నాను నేను ఇప్పటి వరకు చెప్పింది ఓకే ఈ రోజు ఇప్పటి వరకు చెప్పిన క్లాస్ ఇప్పటి వరకు చెప్పింది అర్థమైందా మీకు ఇప్పటి వరకు నేను ఏదైతే చెప్పానో అవన్నీ అర్థమైనాయా ఏమైనా డౌట్స్ ఉన్నాయా నేను ఇక్కడ మీరు డౌట్స్ ఉన్నాయంటే దాని అర్థం ఏంటంటే నేను ఎక్కడి వరకు అయితే మీకు చెప్పానో అక్కడి వరకు మాత్రం డౌట్స్ అడగండి ఎందుకంటే అతర్ దాని డౌట్స్ అడిగినప్పుడు ఇప్పుడు సపోజ్ దీని ఈ అవుట్ ఆఫ్ ది టాపిక్ మీరు డౌట్ అడిగినప్పుడు అర్థం ఏంటి ఏమొస్తుంది అంటే ప్రాబ్లం అవుట్ ఆఫ్ ది టాపిక్ డౌట్ అడిగితే నేను చెప్తాను కానీ ఏంటి ఇక్కడ అందరూ పాపం కొంతమంది ఏమీ రాకుండా నేర్చుకోవడానికి ఉన్నారు కదా సో వాళ్ళు కన్ఫ్యూజ్ అవుతారు అన్నమాట అందుకని నేను ఏదైతే చెప్పానో అక్కడ వరకు డౌట్స్ ఉంటే అడగండి లేదంటే ఈరోజు సెషన్ మనం ఎండ్ చేద్దాం రేపు నుంచి మనం రెగ్యులర్ యాక్టివ్ సెషన్ అనేది మొదలు పెట్టేద్దాం ఓకే ఫైన్ ఓకే నో డౌట్స్ కదా ఓకే డిసి పవర్ సార్ ఓకే డిసి పవర్ సరే ఇక్కడ ఒక చిన్న క్వశ్చన్ మనం ఓకే ఇక్కడ చిన్న క్వశ్చన్ ఏంటంటే మనం ఇంట్లోని కరెంట్ పోయేటప్పుడు కరెంట్ పోయిందని కొంతమంది అంటారు పవర్ పోయిందని కొంతమంది అంటారు ఏది కరెక్ట్ దీంట్లో ఎవరైనా చెప్పగలరా నేను కెన్ వీ కాల్ ఎవ్రీ డివైస్ ఈస్ ఎలక్ట్రానిక్ డివైస్ అంటే ఆన్సర్ నేను రాశాను కదా నో అని పెట్టాను నేను దానికి ఆన్సరు మేబీ అది కిందకి వెళ్ళిపోయి ఉంటుంది నో అనేది కిందకి వెళ్ళిపోయి ఉంటుంది ఆల్రెడీ నేను నో అని చెప్పాను దానికి ఓకే పవర్ కట్ అయిందంటాం పవర్ ఆఫ్ అయిందంటాం లేదా కొంతమంది కరెంట్ పోయిందంటారు ఏది ఏది కరెక్ట్ అంటే కరెంట్ పోయిందని కరెక్టా లేకపోతే పవర్ కట్ అయిందని కరెక్టా రెండు కరెక్టేనా అలా కాదు సరే అయితే ఇప్పుడు నేను మీకు ఇచ్చే ఈరోజు మీకు ఇచ్చే టాస్క్ ఏంటంటే మనం ఇంట్లో పవర్ కట్ అయ్యేటప్పుడు పవర్ కట్ అయిందని అంటాం లేదా కరెంట్ కట్ అయింది అంటాం ఏది కరెక్టో చెప్పాలి అండ్ రెండో విషయం ఏంటంటే ఎందుకు కరెక్టో కూడా చెప్పాలి కరెంట్ కరెక్ట్ అయితే ఎందుకు కరెంట్ కరెక్ట్ ఈ రోజు కాదు రేపు చెప్పాలి రేపు నేను ఓకే రేపు నేను మీకు దీనికి ఆన్సర్ చెప్తాను ఎందుకంటే మన ఈ హార్డ్వేర్ నెట్వర్కింగ్ క్లాస్లో మనం రిపేరింగ్ చేయాలంటే మనం కరెంట్ మీద కూడా మనకి పట్టుండవు అనమాట అంటే మనకు ఏ టైప్ ఆఫ్ కరెంటు ఆ కరెంటు యొక్క లక్షణాలు ఏంటి అనేది మనం తెలుసుకుంటే అప్పుడు మనం వాటిని మనం ఆ పర్టికులర్ ప్రాబ్లమ్స్ని మనం హ్యాండిల్ చేయగలుగుతాం అనమాట ఓకేనా సో రేపు మీకు ఇచ్చే టాస్క్ ఏంటంటే ఎందుకు మనం పవర్ కట్ అనాలి లేదా కరెంట్ కట్ అనాలి అనేది మీరు క్లియర్గా చెప్పాలన్నమాట సార్ గ్రూప్ సెలక్షన్లో పైథాన్ సెలెక్ట్ చేసుకున్నాం సార్ ఆ క్లాస్ 5th నుంచి ఉందా సార్ పైథాన్ అంటే పైథాన్ ఫర్ డేటా సైన్స్ అయి ఉంటుంది అది ఇప్పటి వరకు ఎవరైతే పైథాన్ నేర్చుకున్నారో వాళ్ళకి అడ్వాన్స్డ్ పైథాన్ ఉంటుంది వెళ్ళొచ్చు దానికి కూడా నాట్ ఎ ప్రాబ్లం
can we call every device no ani chepparu sir reason cheppaledu sir reason nenu meeku rep cheptanu endukante ippudu manaki time 11:30 varike kada 4 minutes time undi hadavidiga chepte manaki subject anedi sarika ardham kada anamata ee roju introduction class kabatti koncham slow ga cheddam ani fix ayanu andukane koncham slow vachindi okay rep nunchi manam original class loki veltam manam okay na नोट पैड का मेटीरियल मेटीरियल टाइप इच्छेस्तान ओके ना रोज एपनावी मेटीरियल टाइप ओके टैली इंकड़े स्टार्ट टैली टाइम पड़ता कुछ ओके एक्सप्लेन द ग्राफ्स अगेना रेप मल्ल ग्राफ्स अभी मल्ल ओपन इक पावर कट कदा यूट्यूब लिंक पड़ता यूट्यूब लिंक रेपा ओके ना रेप ग्रूप क्रिएट यूट्यूब लिंक ग्रूप्स में पेटेस्ता ओके ओके रजिस्ट्रेशन रजिस्ट्रेशन लिंक क्वालिफिकेशन मिस्टेक इच्छारा ओके नोट प्रॉब्लम क्वालिफिकेशन मिस्टेक इच्छा रिलेटेड उड़ी तरह क्लास जॉइन तरह रोज फीडबैक फॉर्म इतर कदा अंदर करेक्ट क्वालिफिकेशन ओके ना ओके फाइन थैंक यू सो मच सेशन इकड़ता एंड अयिंदि रेप नीचे मैं ऐक्ट क्लास स्टार्ट रेस्पे रेप वस्तान नैन ओके थैंक यू।